안녕하세요. 전주 일진 보일러 벽난로입니다. 작년 11월에 매장에 방문하셔서 집을 짓고 있는 중에 난로를 먼저 골라주셨던 고객님 댁입니다. 이제야 집이 완공되어 고심하여 골라주셨던 정우 21세기의 고급형 화목난로인 J333 난로를 설치합니다. 로얄살롱 화목난로는 깔끔하고 심플한 디자인과 큰 유리창, 내실의 황토 세라믹 벽돌로 전원주택에 잘 어울리는 난로입니다. 석재 바닥판의 두께까지 꼼꼼하게 선택하셨던 고객님 댁의 집안에서 바라보는 경치가 아주 좋았어요. 내부에서 표시해둔 자리를 찾아 외부에서 구멍을 뚫고 단열재를 파내어준 자리에 세라크홀을 꼼꼼하게 채워줍니다. 거실과 주방만 층고가 높게 뚫려있는 복층 구조의 집이라 연도가 많이 올라갔어요. 이렇게 내부에서 높게 올라가는 경우 연도 보호대를 연도에 맞춰 높게 씌워주면 더욱 멋있게 설치가 됩니다. 내부에서 연도를 다 올려주고 외부로 나오는 곳은 단열 이중관으로 마무리합니다. 연도와 지붕 사이는 꼼꼼하게 실링 작업 후 고객님 댁의 지붕에 맞게 주문 제작해온 좌대대도 설치합니다. 스텐 원형 링까지 하면 총 4겹의 방수층이 되어 절대 비가 새지 않습니다. 고급형 역풍 방지기도 달아주고 외부 설치 작업을 마무리합니다. 지붕 위에서 보니 주변 경치가 더욱 멋있었어요. 내부로 돌아와 원형판을 덧대어주고 실링 작업으로 마무리합니다. 외부의 4겹, 내부의 2겹으로 꼼꼼하게 막아 누수 걱정 없이 사용하실 수 있습니다. 연도 설치가 모두 끝나면 로얄살롱 화목난로를 안전하게 포장해둔 비닐도 모두 벗겨줍니다. 설치 후 청소까지 완벽하게 마무리합니다. 깔끔하고 모던한 스타일의 집과 잘 어울리는 정우 21세기 J333 로얄살롱 화목난로입니다. 창문 밖 경치가 좋으니 난로가 더욱 빛을 발하는 것 같았어요. 내실의 황토 세라믹 벽돌은 나무가 천천히 오래 타게 해주고 큰 유리창으로 불멍의 맛까지 놓치지 않는 고급형 화목난로 설치 현장이었습니다. 더 다양한 난로가 궁금하시다면 전주 일진 보일러 벽난로를 찾아주세요.